దేవుని పరిశుద్ధ నామమునకు స్తోత్రములండి. యేసుక్రీస్తు పరిశుద్ధ నామములో మీ అందరికీ నా యొక్క హృదయపూర్వక వందనములు. కృష్ణందు ప్రియ సహోదరి సహోదరులరా, ఈ దినం చాలా ఒక మంచి శుభ కార్యాన్ని గురించిన సందేశాన్ని నేను మీకోసమై పంచబోతా ఉన్నాను. అదేంటంటే, ఈ దినం నిజంగా ఒక మంచి బర్త్డే ఉంటున్నది. నిజంగా ఒక బాబు యొక్క జన్మదినోత్సవ సందర్భంగా తల్లిదండ్రులు నిజంగా ఎఫ్రతా ప్రేయర్ ఫెలోషిప్ సహవాసమును ఆహ్వానించి ఆ కుటుంబంతో కలిసి దేవుని స్తుతించాలని ఇష్టపడి ఆ సహవాసం అంతటిని కూడా ఆహ్వానించారు. కనుక వారితో కలిసి మనము దేవుని స్తుతించడానికి, దేవుని కనపరచడానికి మనం వచ్చింటున్నాం. అదే కృష్ణ ప్రియులారా, ఇది ప్రత్యేకంగా ఒక జన్మదినోత్సవ సందర్భంగా ఒక సందేశాన్ని నేను మీకు వినిపింప చేయదలుచుకున్నాను. ఎందుకంటే చాలాసార్లు మనం జన్మదినోత్సవ సందర్భంగా అనేక సందేశములను వినింటాం. అయినప్పటికీ ఆలోచన చేస్తుండగా ఏంటి జన్మదినోత్సవ సందర్భంగా ఈ సందేశం అయితే మన ప్రియులకు బాగుంటుంది అని ఆలోచన చేస్తున్నప్పుడు దేవుడు ఒక మంచి తలంపును నాకు ఇచ్చాడు. నిజంగా బైబిల్లో నేను ఆలోచన చేసినప్పుడు బైబిల్ ఒక బర్త్డే నాకు జ్ఞాపకం వచ్చింటున్నది. కేవలం ఒకే ఒక బర్త్డే బైబిల్లో ఉంటున్నది. బర్త్డే ఎవరిది అంటే హెరోదు రాజుది ఉన్నట్టుగా చూస్తున్నాం. హెరోదుది బర్త్డే ఉన్నప్పుడు హెరోదు రాజు నిజంగా ఒక పెద్ద సమారంభం ఏర్పాటు చేశాడు. మంత్రులను, తర్వాత అనేక గొప్ప వాళ్ళందరినీ కూడా ఆహ్వానించినప్పుడు హెరోదు యొక్క కూతురు వారి మధ్యకు వచ్చి చక్కటి నాట్యాన్ని ప్రదర్శించినప్పుడు రాజు నిజంగా, అమ్మా నీకు ఏమి కావాలనో దాన్ని కోరుకో, ఈ యొక్క రాజ్యంలో అర్ధ భాగమైనప్పటికీ పర్వాలా, నేను ఇచ్చేదానికి సిద్ధంగా ఉన్నాను, నీకు బహుమతి ఇచ్చేదానికి సిద్ధంగా ఉన్నాను, నీకేం కావాలనో కోరుకో, మమ్మల్నందరినీ నువ్వు సంతోషింపచేశావు అని రాజు నిజంగా అభినందించి ఆ రీతిగా నేను నీకు ఈ రాజ్యంలో అర్ధరాజ్యం ఇచ్చేదానికి నేను సిద్ధంగా ఉన్నానన్న వాగ్దానం చేశాడు, మాట ఇచ్చాడు. కనుక నిజంగా వెంటనే ఆ చిన్న పాప హెరోదు రాజు యొక్క కూతురు వాళ్ళ మమ్మీ దగ్గరికి వెళ్ళి, అమ్మా డాడీ రీతిగా అడుగుతా ఉన్నాడు, నేనేం కోరుకోమంటావు అన్నప్పుడు వారి యొక్క అమ్మకు నిజంగా యోహాను పైన చాలా కోపం ఉన్నది. ఓకే, బాప్తిసం ఇచ్చే యోహాను పైన చాలా కోపం ఉన్నది. ఎందుకంటే బాప్తిసం ఇచ్చే యోహాను దేవుని యొక్క వాక్యాన్ని ఉన్నట్టుగా ప్రకటించేవాడు. హెరోదు రాజు తన యొక్క తమ్ముని యొక్క భార్యను ఆయన నిజంగా వ్యభిచార సంబంధంగా ఉంచుకున్నాడన్న ఉద్దేశంతో, పెళ్లి చేసుకున్నాడన్న ఉద్దేశంతో గద్దించాడు. అందుకనే ఆమెకు ఈ యొక్క యోహాను పైన కోపం ఉన్నది. కనుక తన కూతురుకు చెప్పింది, నువ్వు వెళ్ళి యోహాను తలను పల్లెములో పెట్టి నాకు బహుకరించని అడుగు అని చెప్పినప్పుడు పాప వెళ్ళి, హెరోదు యొక్క కూతురు వెళ్ళి అదే రీతిగా అడిగింటున్నది. రాజు చాలా భయపడ్డాడు, దుఃఖపడ్డాడు, చాలా బాధపడ్డాడు. కఠినమైన విషయాన్ని అడిగిందే, నేను ఇలాంటి విషయాన్ని అడుగుతుంది అని నేను అనుకోలేదే అని బాధపడినాడు. అయినప్పటికీ తాను మాట ఇచ్చాడు కనుక ఆ మాటను రాజుగా నిలబెట్టుకోవాలన్న ఉద్దేశంతో ఆ రీతిగా చేశాడు. కృష్ణుడు ప్రియులారా, దట్స్ ద worst presentation that is giving to his daughter. అది నిజంగా చెప్పాలంటే ఫస్ట్ వర్స్ట్ బర్త్డే అని చెప్పవచ్చు, ఫస్ట్ వర్స్ట్ గిఫ్ట్ కూడా అని మనము చెప్పవచ్చు. అలాంటిది మనం బైబిల్లో చూచాం. కానీ నిజంగా మనం దేవుని యొక్క కృప వలన మనం దేవుని బిడ్డలం, ఆయనను సొంత రక్షకునిగా అంగీకరించాం. ఆయన యందు భయభక్తులు గలవాలంగా ఆయన స్తుతిస్తూ దేవుడు మన యొక్క జీవితాలలో, మన కుటుంబ జీవితాలలో, మన బిడ్డల జీవితాలలో చేసిన మేలును ఉపకారములను తలంచి మనం స్తుతిస్తున్నాం కనుక
దేవుడు నిజంగా తప్పకుండా ఈ దినం ఒక ప్రత్యేకమైన సందేశాన్ని మనందరికీ వినిపిస్తాడు అని విశ్వసిస్తున్నాను. తర్వాత అది వర్స్ట్ ప్రజెంటేషన్ అయితే మనం నిజంగా తల్లిదండ్రులుగా మన యొక్క బిడ్డల జన్మదినోత్సవ సందర్భంగా ఏ యొక్క శ్రేష్టమైన ప్రశస్తమైన బహుమతిని మనము ఇవ్వవచ్చు అనేది నేను నిజంగా ఆలోచన చేశాను. దేవుడు అలాంటి ఆ యొక్క ఆలోచనలను కూడా నాకు ఇచ్చాడు. వాట్ బెస్ట్ గిఫ్ట్ దట్ వీ కెన్ ప్రజెంట్ టు అవర్ చిల్డ్రన్ ఆన్ దేర్ బర్త్డే అని నేను ఆలోచన చేసినప్పుడు దేవుడు కొన్ని తలంపులను ఇచ్చాడు. ఒక చిన్న ప్రార్థన చేసుకొని ఈ వాక్యాన్ని మనము ప్రారంభించుకుందాం. అందరూ నాతో కలిసి తలొంచుకొని ప్రార్థన చేయండి. ఈ యొక్క వాక్యాన్ని వీక్షించే ప్రతి ప్రియ సహోదరి సహోదరుడా ప్రార్థన చేసుకునండి. నా కోసమే ప్రార్థన చేసేయండి. దేవుడి నిజంగా మనం నడిపించాలి, ఆయన మహిమ పొందాలి, మనల్ని తృప్తిపరచాలి. ఆ రీతిగా మనం ప్రార్థన చేద్దాం. అందరూ తలలోంచి కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. ప్రేమల ప్రభా, కృపలనైనా మీ నామమునకే స్తోత్రాలు తండ్రి. ఈ యొక్క సాయంకాల సేవలో ప్రభా, ఈ యొక్క సమయాన్ని బట్టి నీకే స్తోత్రాలు తండ్రి. ఈ దినం మీరే మాతో మాట్లాడండి. ఈ యొక్క సందేశం యొక్క ఆలోచనను మాకు ఇచ్చారో ఆ ఆలోచన చొప్పున మాతో మాట్లాడి ప్రభు, తల్లిదండ్రులుగా ఉన్న ప్రతి ఒక్కరికి ప్రభా ఇది ఒక్క మంచి తలంపుగా తండ్రి, ఒక మంచి సందేశంగా వారు దీన్ని జ్ఞాపకం ఉంచుకొని వారి యొక్క కుటుంబంలో వారి బిడ్డల బర్త్డేల సందర్భంగా, వారి ప్రియుల బర్త్డేల సందర్భంగా ఇలాంటి శ్రేష్టమైన ప్రశస్తమైన ఆ యొక్క బహుమతులనే వారు బహుకరించినట్లుగా నీ కృపా సహాయం దయచేయాలంటూ నన్ను కూడా మీ యొక్క సెలవు చాటులో మరుపరుచుకొని నా ద్వారా మా అందరితో మాట్లాడండి, మమ్మల్ని తృప్తిపరచండి. అయితే మీరు మహిమ ఘనత ప్రభావాలు పొందాలంటూ యేసుక్రీస్తు పరిశుద్ధ నామములో స్తుతించి అడిగి వేడుకుంటున్నాను తండ్రి, ఆమేన్. క్రీస్తు ప్రియులారా, మీరందరూ బాగున్నారు నేను విశ్వసిస్తూ ఉంటున్నాను. మీ అందరి కోసమే ప్రార్థన చేస్తున్నాను. నిజంగా మీరందరూ కూడా నా యొక్క వీడియో ఛానల్స్లోని వాక్యాలను వింటూ ఉన్నారు, నాకు కామెంట్ చేస్తున్నారు, నాకు సజెషన్ చేస్తున్నారు, నన్ను కొన్నిసార్లు కరెక్షన్ చేస్తూ ఉంటున్నారు, మరి నన్ను ఈ విధంగా ప్రోత్సహిస్తున్నారు. ఐ వెల్కమ్ యూ ఆల్ వన్స్ అగైన్ to suggest me or to correct me or to rectify me or to encourage me in any way. So I heartily welcome you all for that, so that we can magnify the name of Lord and Savior Jesus Christ. యేసు క్రీస్తు ప్రభు యొక్క నామాన్ని మనం గణపరచుటకు మాత్రం ఆ రీతిగా చేద్దాం. ఒక్కొక్క ఈ దినం దేవుడిచ్చిన ఆ యొక్క తలంపులను ఒక్కొక్క వచనాల ద్వారా మనం గమనించుకుందాం. నాతో కూడా మీరు కూడా బైబిల్ ఉన్నట్లయితే తిప్పి చూస్తూ ఉండాలంటూ కోరుతూ ఉంటున్నాను. మొట్టమొదటిగా మనము గమనించినట్లయితే కృష్ణుని ప్రియులారా, ఆ యొక్క న్యాయాధిపతుల గ్రంథం 13వ అధ్యాయం 8వ వచనం, ద బుక్ ఆఫ్ జడ్జెస్ 13th చాప్టర్ అండ్ 8th verse. న్యాయాధిపతుల గ్రంథం ఆ యొక్క 13వ అధ్యాయం 8వ వచనాన్ని చదువుతుండగా దయతో మీరందరూ కూడా జాగ్రత్తగా వినాలంటూ నేను మిమ్మల్ని కూడా ప్రోత్సహిస్తూ ఉంటున్నాను. అందుకు మనోహ నా ప్రభువా నీవు పంపిన దైవజనుడు మరలా మా యొద్దకు వచ్చి పుట్టబోవు ఆ బిడ్డకు మేము ఏమేమి చేయవలెనో దాన్ని మాకు నేర్పునట్లు దయచేయమని యెహోవాను వేడుకొనగా చాలు. కృష్ణ ప్రియులారా, ఈ యొక్క మనము మన బిడ్డ యొక్క జన్మదినోత్సవ సందర్భంగా మనము ఇవ్వగల శ్రేష్టమైన బహుమతులు ఏవి అంటే, మొదటి బహుమతి మనము వారి కోసమై ప్రార్థన చేసేది, వారి కోసమే ప్రత్యేకమైన ప్రార్థన చేసేది మొదటి బహుమతి అని నేను దేవుని యొక్క సేవకునిగా మీ సహోదరునిగా నేను చెప్తా ఉంటున్నాను. ఎందుకంటే మన యొక్క జీవితాలలో మన బిడ్డల కోసమై మనం ప్రార్థన చేయాలి. ఎందుకంటే ఈ యొక్క కుమారులు యెహోవా ఇచ్చు స్వాస్థ్యము అని
127వ దావీదు కీర్తనలో ఉంది కదా. కృష్ణ కుమారులు యెహోవా ఇచ్చు స్వాస్థ్యం అంటే హెరిటేజ్. చిల్డ్రన్ ఆర్ ద హెరిటేజ్ ఆఫ్ గాడ్. అంటే హెరిటేజ్ మీన్స్ వెరీ ప్రెషియస్ వన్, వెరీ వాల్యుబుల్ వన్ దట్ వీ హ్యావ్ టు ప్రొటెక్ట్, వీ హ్యావ్ టు ప్రిజర్వ్, వీ హ్యావ్ టు మెయింటైన్ దట్. అది మనం గమనించాలా. సో అందుకని మనం ప్రార్థన చేయాలా మొట్టమొదటి. అందుకనే ఇక్కడ మనం చూసినట్లయితే మనోహ దేవునికి ప్రార్థన చేస్తుంది, దేవుణ్ణి వేడుకుంటుంది. ఏమని అంటే దేవుని యొక్క దూత వచ్చి ఆమెకు దర్శనములు చెప్పాడు, నీకు ఒక కుమారుడు కలగబోతా ఉంటున్నాడు కనుక ఆ కుమారుణ్ణి మీరు నిజంగా ఈ రీతిగా పెంచాలి, ఈ రీతిగా ఉంచాలి అన్నట్టుగా చెప్పాడు. అయితే ఆమె నిజంగా ఒకవేళ కరెక్ట్గా విన్నదో లేదో మళ్ళా అవకాశం తీసుకొని దేవుని యొక్క సన్నిధికి ఆమె పరుగున వెళ్ళి దేవుణ్ణి బ్రతిమలాడుతూ ఉంది, ప్రార్థన చేస్తుంది. ప్రభా నిజంగా నువ్వు ఇవ్వబోయే కుమారునికి మేమేమేమి చేయాలా, ఏమేమి చేయాలా, ఏ రీతిగా ఆయనను చూసుకునాలా, వాటిని ఇంకా నాకు మరొకసారి చెప్పేదానికి నువ్వు పంపించిన దేవదూతను ప్రభు నాకు తిరిగి పంపించు ప్రభా అని అడుగుతున్నట్టుగా చూస్తూ ఉంటున్నాం. కృష్ణ ప్రియులారా, ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ దట్ వీ హ్యావ్ టు ప్రే ఫర్ అవర్ చిల్డ్రన్. మొట్టమొదటిగా మనం వాళ్ళ కోసం చేయాల్సిన కార్యం ఏంటంటే వాళ్ళ కోసమే ప్రార్థన చేయాలా. ఎందుకు ప్రార్థన చేయాలంటే ఈ యొక్క సైతానుడు మన బిడ్డల పైన ఎప్పుడు కన్నేసి ఉంటాడు. అంటే వారిని ఎప్పుడు చెరుపుదామా, వారిని ఎప్పుడు పాడు చేద్దామా, వారిని ఎప్పుడు లోకంలో కలిపేద్దామా, లోక స్నేహములతో కలిపేద్దామా అన్నట్టుగా వారిని దోచుకొనాల ఉన్న ఉద్దేశంతో సైతానుడు ప్రయత్నం చేస్తూ ఉంటాడు. కనుక వారి కోసమే ప్రార్థన చేసి వారి యొక్క భద్రత కోసమై మనం నిజంగా చాలా దేవుని యొక్క పాదసంలో ప్రాధేయపడాలా అంటూ చూస్తూ ఉన్నాం. కనుక నీ బిడ్డల కోసమే ప్రార్థన చేస్తున్నావా? చూడండి, ఇంకొక కొటేషన్ నేను చూపిస్తా, నాతో కలిసి యోబు గ్రంథం తీద్దండి. యోబు గ్రంథం 1వ అధ్యాయం 5వ వచనం. ద బుక్ ఆఫ్ జోబ్ 1st chapter and 5th verse. ఒకవేళ మీకు బైబిల్ తీయను మీ దగ్గర లేకున్నట్లయితే మీరు నోట్ చేసుకోండి. తర్వాత మీరు నిజంగా అవకాశం ఉన్నప్పుడు మీరు ఆ యొక్క కొటేషన్స్ స్క్రిప్చర్స్ మీరు చదివినట్లయితే మీకు చాలా యొక్క తృప్తిగా ఉంటుంది మరియు ధైర్యంగా ఉంటుంది. యోబు గ్రంథం 1వ అధ్యాయం 5వ వచనం అండి. వారి విందు దినములు పూర్తి కాగా యోబు తన కుమారులు పాపం చేసి తమ హృదయములలో దేవుని దూషించిరేమో అని వారిని పిలువనంపించి వారిని పవిత్రపరిచి అరుణోదయమున లేచి వారిలో ఒక్కొక్కరి నిమిత్తమై దహన బలి నర్పించుచు వచ్చెను. చాలు. కృష్ణ ప్రియులారా, ఈ భాగంలో గమనించినట్లయితే యోబు చాలా యథార్థవంతుడు, నీతిపరుడు. ఆయన లోకరీతిగా అంటే భౌతికంగా ఆలోచన చేసినట్లయితే చాలా ధనవంతుడండి. ఆయనకు 7 బిడ్డలు ఉంటున్నారు. ఈ యొక్క 7 నిజంగా ఎలాంటి మంచి స్థితిలో ఉన్నారంటే వాళ్ళు ప్రతిదినము లేక చాలా త్వరగా వాళ్ళందరూ కలుసుకొనడం, వాళ్ళ ఇళ్లలో కలుసుకొనడం, అందరూ సంతోషించడం, మరియు అందరూ కూడా మంచి విందులు చేసుకుంటూ ఉండేవాళ్ళు. అప్పుడు యోబు నిజంగా దేవుని యందు భయభక్తులు గలవాడు కనుక ఆలోచన వచ్చింది, అయ్యో నా కుమారులు ఈ రీతిగా విందులు చేసుకునే సమయంలో వీరు నవ్వడము మాట్లాడము తప్పకుండా ఉంటుంది కదా. ఇక విస్తారమైన మాటలలో దోషం ఉండక మానదు అని దేవుని యొక్క వాక్యంలో ఉంది. సో వీళ్ళు తప్పకుండా విందుల సందర్భంలో ఎక్కువగా మాట్లాడుకుంటూ ఉంటారు, చాలా ఇక నవ్వుకుంటూ ఉంటారు. అలాంటి సందర్భంలో ఏమైనా వీరు తిని తృప్తి చెంది మర్చిపోయి దేవుని ఏమైనా దూషించారేమో అన్న ఆలోచనతో ఎందుకైనా కానీ మంచిది కదా అన్న డబల్ సెక్యూరిటీ ఆలోచనతో వాళ్ళందరినీ పిలువనంపించి వాళ్ళందరి కోసం ప్రార్థన చేసి వాళ్ళందరినీ పవిత్రపరిచి ఒక్కొక్కరి పేరు పైన ఆయన దహన బలులను అర్పించినట్టుగా మనం చూస్తూ ఉంటున్నాం. అంటే చూడండి, ఆయన బిడ్డల కోసమై ఆయన శ్రద్ధ, ఆయన బిడ్డల కోసమై ఆయన యొక్క జాగ్రత్త. ఆయన ఏం చేస్తున్నాడంటే వాళ్ళందరి పిలువనంపించి పవిత్రపరిచి ఒక్కొక్కరి పేరు పైన ఒక్కొక్క దహన బలిని అర్పిస్తున్నట్టుగా చూస్తున్నాం. కృష్ణుడు ప్రియులరా,
వారి యొక్క బిడ్డల పైన నిజమైన ప్రేమ ఉంటున్నది, శ్రద్ధ ఉంటున్నది. మరి నిజంగా వారు ఆయన వలె మంచివారుగా ఉండాలన్న ఉద్దేశంతో, ఆయన పరలోక రాజ్యం వెళ్ళినట్లయితే వారు కూడా పరలోక రాజ్యం రావాలన్న ఉద్దేశంతో ఆ యొక్క దైవికమైన మంచి మనసు గలవాడివై ఆ రీతిగా చేస్తూ ఉంటున్నాడు. కృష్ణుని ప్రియులారా, మీ బిడ్డల కోసమే ప్రార్థన చేస్తున్నారా? మీ బిడ్డల యొక్క బర్త్డేలలో కేవలం ఏదో వాళ్ళకు ఇవ్వడం, ఇష్టానుసారమైన వాటిని బహుమతిగా ఇవ్వడం, ఈ యొక్క లోకంలో ఉపయోగపడే ఆటలను లేక టాయ్స్ను, డాల్స్ను లేక ఏదో కార్స్ను ఏవో ఇస్తూ ఉంటున్నారు. కానీ వాళ్ళ ప్రొటెక్షన్ కోసమై వాట్ యు ఆర్ ప్రజెంటింగ్, వాట్ బెస్ట్ గిఫ్ట్ యు ఆర్ ప్రజెంటింగ్ టు యువర్ చిల్డ్రన్ ఆన్ దర్ బర్త్డే అకేషన్స్. ఎప్పుడైనా ఆలోచన చేసావా? నేను నిజంగా నా కుమారునికి ఇది నా ఏ శ్రేష్టమైన బహుమతిని ఇస్తే బాగుంటుంది అని ఆలోచన చేసి ఇలాంటి బహుమతిని ఇచ్చావా? నీ ప్రార్థననే వారికి శ్రేష్టమైన ఒక బహుమతిని నేను చెప్తా ఉన్నాను. మీకు తెలుసా కృష్ణ ప్రియులారా, ఇంగ్లాండ్ని నిజంగా ఆధ్యాత్మిక జీవితంలో గడగడ వణికిచ్చిన దేవుని యొక్క సేవకుడు వెస్లీ అంటున్నాడు, జాన్ వెస్లీ అంటున్నాడు. ఇంగ్లాండ్ దేశాన్ని ఆధ్యాత్మిక జీవితంలో సువార్తతో నింపి నిజంగా ఉద్యోగపరిచిన వాడు జాన్ వెస్లీ. జాన్ వెస్లీ వల్ల తమ్ముడు చార్ల్స్ వెస్లీ ఉంటున్నాడు. చార్ల్స్ వెస్లీ వీరి యొక్క మమ్మీ సూజన్ వెస్లీ అంటున్నది. ఈ సూజన్ వెస్లీకి 19 మంది బిడ్డలు ఉంటున్నారు. ఈ 19 మంది బిడ్డల కోసమై ప్రతిదినము ఆమె ఒక్కొక్కరి పైన చేయి పెట్టి ప్రార్థన చేసేదట. హిస్టరీ చెప్తా ఉంది. ఓకే, ప్రార్థన చేసేదమ్మా. ఆలోచన చేయండి, ఒక్కొక్కరి పైన ఆమె నిజంగా ఎంత కొద్దిసేపు ప్రార్థన చేసినా కనీసం 2 గంటలు పట్టేటదంట. అంటే ప్రతి దినము వాళ్ళ యొక్క బిడ్డల కోసమై 2 గంటలు తప్పకుండా ప్రార్థన చేస్తుందండి. కృష్ణాది పిల్లలు ఒక్కొక్కరి కోసమై 3 నిమిషాలు ప్రార్థన చేసినా అంత సమయం అవుతుంది. అంటే ఎంత శ్రద్ధ భక్తితో నిజంగా వారి యొక్క బిడ్డల పైన ప్రేమతారితగా చేస్తుంది. అమ్మా, మీ యొక్క కుమారుని కోసమే ప్రార్థన చేస్తున్నావా? అయ్యా, నీ కుమార్తె కోసమే ప్రార్థన చేస్తున్నావా? వారి యొక్క బర్త్డే సందర్భంగా ప్రభా వీరిని ఈ యొక్క సంవత్సరం అంతా కాచి కాపాడావు, వారిని ప్రవేశపెట్టిన యొక్క నూతన సంవత్సరంలో కూడా నువ్వు భద్రంగా కాచి కాపాడు ప్రభా అని ప్రార్థన చేస్తున్నావా? ప్రార్థన, ప్రేయర్ ఈజ్ ద బెస్ట్ ప్రజెంటేషన్ that you can present to your child who is celebrating birthday. ఓకే, రెండోదిగా మనం చూద్దాం. నాతో కలిసి రెండో విషయాన్ని మనము చూసినట్లయితే కృష్ణుడు ప్రియులారా, ఆ యొక్క వాట్ బెస్ట్ గిఫ్ట్ దట్ యూ కెన్ గివ్ టు యువర్ చైల్డ్ ఈజ్ present them to the presence of God. Second one, you have to present them to the presence of God. In other words, dedicate them to the presence of God. అంటే నువ్వు వారికి ఇవ్వగల శ్రేష్టమైన ఒక బహుమతి ఏంటి అని ఆలోచన చేస్తే వారిని దేవుని యొక్క సన్నిధానంలో ప్రతిష్ఠించాలా. వారిని దేవుని యొక్క సన్నిధానంలో ప్రతిష్ఠిస్తున్నామంటే దేవుని యొక్క కృపలో భద్రపరిచినట్టు, దేవునికి అప్పగించినట్టు, దేవుని యొక్క ఆధ్యాత్మిక వాతావరణంలో, ఆధ్యాత్మిక సురక్షితలో, ఆధ్యాత్మిక సంతోషంలో వారిని భద్రపరిచినట్టే. అది డెడికేషన్, సమర్పించడం. కృష్ణుని పిల్లరా, ఈ రీతిగా మనం వాక్యంలో చూసినట్లయితే మనం మొదటి సమూయేలు గ్రంథం చూద్దాం. మొదటి సమూయేలు గ్రంథం 1వ అధ్యాయం 28వ వచనంలో మనం చూద్దామండి. కాబట్టి నేను ఆ బిడ్డను, మొదటి సమూయేలు గ్రంథం 1వ అధ్యాయం 28వ వచనం అండి, అది చదవండి. కాబట్టి నేను ఆ బిడ్డను యెహోవాకు ప్రతిష్ఠించుచున్నాను. తాను బ్రతుకు దినములన్నిటను వాడు యెహోవాకు ప్రతిష్ఠితుడని చెప్పాను. కృష్ణుడు ప్రియులారా, ఈ మాటలు ఎవరు చెప్తున్నారు అంటే హన్నా చెప్తున్నదండి. ఎవరితో చెప్తున్నదంటే ఈ యొక్క ఏలి ప్రవక్తతో చెప్తా ఉంటున్నది. ఒకప్పుడు ఏలి ప్రవక్త దగ్గరకు వచ్చింది, బిడ్డలు లేని సందర్భంలో కన్నిటితో ఆ దేవాలయంలో ప్రార్థన చేసింది.
హృదయాన్ని కుమ్మరించుకొని ప్రార్థన చేసింది బిడ్డల కోసమై. ఏలి నిజంగా తప్పర్థం చేసుకున్నాడు. నువ్వు త్రాగొచ్చావు అంటావు అన్నాడు. మత్తురాలు వింటున్నాడు. కాదు నాయనా, నేను దేవుని యొక్క పాసంలో నాకు హృదయాన్ని కుమ్మరించుకొని దుఃఖపడి ప్రార్థన చేస్తుంటున్నాను అని చెప్పింటుంది. అయితే నిజంగా ఆమె ప్రార్థన దేవుడు విని ఆమె గర్భమును తెరిచి ఒక కుమారుని ఇచ్చాడు. వచ్చే సంవత్సరం ఇక మరుసటి సంవత్సరం ఆమె తిరిగి కుమారుణ్ణి తీసుకుని వచ్చింది. చాలా చిన్నవాడే, సమూయేలు చాలా చిన్నవాడే. అయినప్పటికీ పాలు మరిచిన తర్వాత కదా, పాలు ఎప్పుడు మరుస్తారండి? పాలు ఈ దినాలలో అయితే 1 సంవత్సరమే, అర్ధ సంవత్సరంకే మర్చిపోతుండ్రు, లేక 1 సంవత్సరంకే మర్చిపోతుండ్రు. కనీసం పాత కాలం కనుక మీరు అనుకోండి, ఒక 3 సంవత్సరాలు అనుకోండి, 3 సంవత్సరాలకే హన్నా నిజంగా దేవుని యొక్క పాద సన్నిధికి, అదే దేవాలయమునకు, షిలోహునకు, అదే దేవాలయమునకు ఏలి ప్రవక్త దగ్గరికి తెచ్చి, అయా ఇది ఒకప్పుడు నేను దుఃఖపడి ప్రార్థన చేశాను, నా ప్రార్థన విని దేవుడు కుమారుని ఇచ్చాడు. ఈ యొక్క కుమారుని భద్రపరిచేదానికి నేను ఆయనకు ఒప్పుకున్నాను. ప్రభా, నువ్వు కుమారుని ఇస్తే నేను నీ నామమునకు ప్రతిష్ఠ చేస్తా ప్రభా, నీ సేవకు నేను అప్పగిస్తా ప్రభా అని ఒప్పుకున్నాను కనుక ఇదో నా కుమారుడు, ఈయన నిజంగా నేను ప్రతిష్ఠ చేస్తున్నాను అని ఆ యొక్క ఏలి ప్రవక్త దగ్గర సమర్పించినట్టుగా మనం చూస్తున్నాం. అంటే ఆలోచన చేయండి, ఎప్పుడైతే ఆ దేవాలయంలో ఏలి ప్రవక్త దగ్గర సమూయేలు ఉన్నాడో చాలా సురక్షితం అండి. సైతాను వాన్ని పట్టుకునే అవకాశం లేదు. సైతాను సమూయేలుని ఏమాత్రం శోధించే అవకాశం లేదు. సైతాను ఏమాత్రం సమూయేలును పాడు చేసే అవకాశం లేదు. సైతాను సమూయేలును ఏరితిగా చెడుస్తే మనకు వదిలే అవకాశం లేదు. ఈజ్ టోటల్లీ స్పిరిచువల్లీ సెక్యూర్డ్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ ద లార్డ్. అందుకనే కృష్ణ ప్రియ సహోదరి సహోదరులరా, ఈ వాక్యం వినిచున్న నీవు నీ బిడ్డలు ఉన్నట్లయితే నువ్వు నిజంగా వారిని దేవుని యొక్క పాద సన్నిధిలో ప్రతిష్ఠ చెయ్యి. అప్పుడు నిజంగా వారు సురక్షితంగా క్షేమంగా ఉంటారు. ఇంకొక మంచి ఎగ్జాంపుల్ చెప్పనా? ఒకవేళ మీరు లూకా సువార్త 2వ అధ్యాయం 22వ వచనంలో 24వ వచనంలో చూచినట్లయితే ఆ యొక్క మరియా యోసేపులు యేసుక్రీస్తు ప్రభును దేవుని యొక్క మందిరంకు తీసుకుని వచ్చి ధర్మశాస్త్ర ప్రకారము ఆయనను నిజంగా ప్రతిష్ఠిత చేశారు అని చూస్తా ఉన్నాం. ప్రతిష్ఠించినప్పుడు ఏం చేస్తారు తెలుసా? వాళ్ళు ఆ యొక్క అన్న కూడా చేసింది, దహన బలులను అర్పిస్తారు. ఇక్కడ కూడా వారు ఎంత బీదవాళ్ళైనా కనీసం గువ్వలనైనా అర్పిస్తారట. అంటే నిజంగా ప్రతిష్ఠ చేసేటప్పుడు కూడా దేవునికి సమర్పించడం, వారిని సమర్పించారు. యేసుక్రీస్తు ప్రభును నిజంగా దేవుని యొక్క పాద సన్నిధిలో వారు ప్రతిష్ఠించినట్టుగా మనం చూస్తున్నాం. యేసుక్రీస్తు ప్రభును వాళ్ళు ధర్మశాస్త్ర ప్రకారం ప్రతిష్ఠించారు కనుక నిజంగా ఆయన చాలా సురక్షితంగా ఉన్నాడండి. కలవరసిలో తన ప్రాణాన్ని బలిగా అర్పించేంత వరకే మాత్రం సైతానుకు అవకాశం ఎలా? సైతానుడు యేసు ప్రభునేమి చేయలేకుండా సిగ్గుపడిపోయాడు. అదేంటంటే తెలుసా, వారు యేసుక్రీస్తు ప్రభును దేవునికి సమర్పించినట్టుగా మనము చూస్తూ ఉంటున్నాము. ఈవెన్ మార్క్స్ వార్త మనలో చూసినట్లయితే మీరు తీయకున్న పర్వాల మార్క్స్ వార్త 10వ అధ్యాయం 13వ వచనం, ద గాస్పెల్ అకార్డింగ్ టు మార్క్ 10th chapter 13th verse చూసినట్లయితే కొంతమంది నిజంగా వారి బిడ్డలను యేసుక్రీస్తు ప్రభు ముట్టి ప్రార్థన చేయవాలని, దీవించవాలని, ఆశీర్వాదించవాలని వారి పిల్లలను తీసుకొని చిన్నగా చూస్తున్నాం. సో యూ షుడ్ హ్యావ్ సచ్ కైండ్ ఆఫ్ ఎ డిజైర్ ఆన్ యువర్ చిల్డ్రన్. లెట్ గాడ్ టేక్ కేర్ ఆఫ్ దెమ్, లెట్ గాడ్ బ్లెస్ దెమ్. దేవుడు వారిని ఆశీర్వదించాలండి. ఆ రీతిగా నీ ప్రయత్నం నువ్వు చేయాలా. The second best gift that you can present to your birthday child is you dedicate them to the presence of God. వారిని దేవుని యొక్క సన్నిధానంలో ప్రతిష్ఠ చేయాలంటూ మిమ్మల్ని అందరినీ నేను ప్రోత్సహిస్తున్నాను. క్రీస్తునందు ప్రియులారా, ఆ రీతిగా మనం చేద్దామా? ఆలోచన చేయండి. ఎప్పుడైతే నువ్వు ప్రతిష్ఠిత చేస్తావో వారు సురక్షితంగా ఉంటారు, క్షేమంగా ఉంటారు, ఆధ్యాత్మిక జీవితంలో అభివృద్ధి చెందుతారు. ఒక సేవకుడు అంటున్నాడు, ఆ యొక్క a mother can either make his child as a Nero or a Zero or a hero in Christ అంట. ఒక తల్లి తన కుమారుణ్ణి నీరోగానే చేయొచ్చు. నీరు అంటే
మోస్ట్ క్రూయల్ ఎంపరర్ ఆఫ్ రోమన్స్. ఆ యొక్క రోమా సామ్రాజ్యంలో చాలా క్రూరుడైన రాజండి. ఒక తల్లి తన కుమారుణ్ణి నీరోగన్నా చేయొచ్చు, అంటే గుండాగన్నా చేయొచ్చు, లేకుంటే జీరోగన్నా చేయొచ్చు, అంటే ఏమీ లేనివాడుగా నిస్సహాయకుడుగా వాడిని చేయొచ్చు, లేక యేసుక్రీస్తు ప్రభువులో హీరోగా చేయొచ్చు. షీ కెన్ మేక్ హిమ్ హీరో ఇన్ క్రైస్ట్ జీసస్. ఆ రీతిగా చేయొచ్చండి. అంటే ఇది తల్లి యొక్క హస్తాలలో ఉంటున్నది. తల్లి హౌ షీ కెన్ లీడ్ దెమ్ నో, దట్స్ అప్ టు హర్. సో నీ కుమారుడు ఏం చేస్తావు ఆలోచన చేయి. ఒకసారి నీ కుమారుడు నీ చేతిలో ఉన్నాడు. అయ్యా, నీ కుమారుడు నీ చేతిలో ఉన్నాడు, నీ కుమార్తె నీ చేతిలో ఉంది, నీ కుమారుడు నీ చేతిలో ఉంటున్నాడమ్మా, నీ కుమార్తె నీ చేతిలో ఉంటుందమ్మా. నువ్వు ఎలా చేస్తావు వచ్చి దేవుని యొక్క పాద సన్నిధిలో. మనము మూడో విషయాన్ని గుర్తాం. మొదటిది, వి బెటర్ గివ్ అవర్ బెస్ట్ గిఫ్ట్, దట్ ఈస్ ప్రేయింగ్ ఫర్ దెమ్. సెకండ్, అవర్ సెకండ్ బెస్ట్ గిఫ్ట్ టు అవర్ చిల్డ్రన్ ఈజ్ ప్రజెంటింగ్ దెమ్. థర్డ్ గిఫ్ట్ మనం చూసినట్లయితే ప్రజెంటింగ్ దెమ్. వారికి ద బెస్ట్ గిఫ్ట్ దట్ యూ కెన్ ప్రజెంట్ దెమ్ ఆన్ దర్ బర్త్డే అకేషన్ ఈజ్ యూ ప్రిపేర్ దెమ్. యూ హ్యావ్ టు ప్రిపేర్ దెమ్. వారిని సిద్ధపరచాలా. బర్త్డే దినం వచ్చింది, సో యూ షుడ్ హ్యావ్ ఎ మైండ్ దట్ మై సన్ హ్యాస్ టు బికమ్ లైక్ దిస్, మై సన్ షుడ్ బి లైక్ దిస్, మై డాటర్ షుడ్ బి లైక్ దిస్ అని వారిని ప్రిపేర్ చేయాలండి. వారిని సిద్ధపాటు చేయాలా, దేవునిలో సిద్ధపాటు చేయాలా, దేవుని యొక్క భయభక్తులలో సిద్ధపాటు చేయాలా, దేవుని యొక్క పరిచర్యలో వారిని సిద్ధపాటు చేయాలా. వారు దేవుని యందు భయభక్తులు కలిగిన వారే జ్ఞానంతో అభివృద్ధి చెందుటలో వారిని నువ్వు సిద్ధపాటు చేయాలండి. ప్రిపరేషన్. ద నెక్స్ట్ బెస్ట్ గిఫ్ట్ దట్ యూ కెన్ ప్రజెంట్ యువర్ బర్త్డే చైల్డ్ ఈజ్ యూ ప్రిపేర్ దెమ్, డూయింగ్ ఏ బెస్ట్ ప్రిపరేషన్ ఫర్ దెమ్. మనం ఆలోచించి చూసినట్లుగా బైబిల్లో ఆ రీతిగా ప్రిపేర్ చేశారండి. అందుకనే ప్రవోప్స్లో మనం చూసినట్లయితే ఆ యొక్క సామెతల గ్రంథంలో మనం చూసినట్లయితే 22వ అధ్యాయంలో చూడండి, 22వ అధ్యాయం 6వ వచనంలో మనం చూసినట్లయితే సామెతల గ్రంథంలో ఎంత చక్కగా ఉందండి ఇది. బాలుడు నడవవలసిన త్రోవను వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు. కృష్ణుడు ప్రియులారా, ఎంత చక్కగా ఉంది కదా. బాలుడు నడవవలసిన త్రోవను వారికి నేర్పుము. యు ప్రిపేర్ దెమ్, యు ఇన్స్ట్రక్ట్ దెమ్, యు గైడ్ దెమ్, యు లీడ్ దెమ్. Unless and until you instruct them, unless and until you train them, you cannot expect a best fruit from him. నువ్వు నేర్పించనిదే ఒక మంచివాడిగా అభివృద్ధి అయిన తర్వాత సంతోషించలేవండి. కృష్ణుని ప్రియులారా, నీ కుమారుని గురించి నువ్వు సంతోషించాలా, నీ కుమార్తెను గురించి సంతోషించాలా, నీ కుమార్తెలను బట్టి దేవుని స్తుతించాలి అంటే నువ్వు దేవుని ఎందుకు భయభక్తులు కలిగి ఉన్నావు కదా. క్రీస్తునందు ప్రియ సహోదరుడా, నువ్వు దేవుని ఎందుకు భయభక్తులు గలవాడుగా ఉన్నావు కదా. అలాగే మీరేం చేయాలా, వారిని సిద్ధపాటు చేయాలంతే. వారిని నేర్పించాలా, వారికి బోధించాలా, అభ్యసింపచేయాలా. చూడండి, ద్వితీయోపదేశ కాండంలో 6వ అధ్యాయం మనం చూసుకుందాం. ద బుక్ ఆఫ్ డ్యూట్రానమీ, ద్వితీయోపదేశ కాండం 6వ అధ్యాయము మనం చూసినట్లయితే 6 నుండి 8 వచనాలు చూద్దాం. ఎంత బాగుంది చూడండి ఇది. నేడు నేను నీకు ఆజ్ఞాపించి ఈ మాటలు, నేడు నేను నీకు ఆజ్ఞాపించు ఈ మాటలు నీ హృదయంలో ఉండవలెను, నీ హృదయములో ఉండవలెను. నీవు నీ కుమారులకు వాటిని అభ్యసింపజేసి, అది మీరు గుర్తుపెట్టుకోండి, అభ్యసింపజేసి యు ట్రైన్ దమ్. ఓకే, నెక్స్ట్, నీ ఇంట కూర్చుంటున్నప్పుడును, త్రోవలు నడుచున్నప్పుడును, పండుకొన్నప్పుడును, లేచినప్పుడును వాటిని గురించి మాట్లాడవలను. యూ షుడ్ కీప్ ఆన్ స్పీకింగ్ అబౌట్ దోస్. యూ స్పీక్ ద వర్డ్ ఆఫ్ గాడ్ విత్ దెమ్. హెల్ప్ దెమ్ టు మెమరైజ్ ద స్క్రిప్చర్. దేవుని గురించి మాట్లాడుతూ దేవుని యొక్క మాటలు నేర్చుకుంటూ కంఠపాఠం చెప్పేలా నువ్వు సహాయం చేయాలి. యు కీప్ రిమైండింగ్ దెమ్, హెల్ప్ దెమ్ టు రికలెక్ట్ ద స్క్రిప్చర్స్ దట్ దే రెడ్ ఆర్ లిసన్డ్. ఓకే,
సో ఆ రీతిగా చేయాలండి. క్రీస్తునందు ప్రియులారా, ఆ రీతిగా మనం చేస్తున్నామా? మన పిల్లలకు నిజంగా వాళ్ళు కూర్చున్నప్పుడు, మనం కూర్చునేటప్పుడు, లేచేటప్పుడు, నడిచేటప్పుడు, పడుకునేటప్పుడు, మనం మాట్లాడేటప్పుడు దేవుని యొక్క వాక్యాలను వారికి మనం నేర్పిస్తున్నామా, అభ్యసింపజేస్తున్నామా? అందుకనే బాలుడు నడవవలసిన త్రోవను వానికి నేర్పించుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు. వాట్ ఏ బ్యూటిఫుల్ ట్రూత్. సో ఒక్కసారి రీతిగా దేవుని యొక్క వాక్య ప్రకారం చేసినావు అనుకో, నువ్వు ఇక భవిష్యత్తులో వాని గురించి దుఃఖపడవండి, వాని గురించి నువ్వు నిజంగా చిరాకు పడవు. కనుక ఆ రీతిగా మనం చేయాలంటూ మిమ్మల్ని కూడా దేవుని సేవకునిగా నేను ప్రోత్సహిస్తూ ఉంటున్నాను. క్రీస్తునందు ప్రియులారా, మొదటిది మనం ఏం చేయాలని చూసామంటే నిజంగా వారి కోసమే ప్రార్థన చేయాలా, అది శ్రేష్టమైన బహుమతి. రెండోది ఏం చేయాలంటే వారిని దేవుని కోసమే ప్రతిష్ట చేయాలా, అది రెండవ మంచి బహుమతి. మూడోది వారికి ఇచ్చే మంచి బహుమతి ఏంటంటే వారిని సిద్ధపాటు చేయాలా. నాలుగవ బహుమతి, వారికి నువ్వు ఇవ్వగల బహుమతి ఏంటి అని మనము ఆలోచన చేసినట్లయితే క్రీస్తునందు ప్రియులారా, ఆ బహుమతి ఏంటయ్యా అంటే భౌతికమైన వస్తువులు కాదు, టాయ్స్ కాదు, డాల్స్ కాదు, లేక వంగరాలు కాదు, బంగారములు కాదు, లేక ఏవేవో కాదు, కానీ వారికి శ్రేష్టమైన బహుమతి. వాట్ ఈస్ ద బెస్ట్ ప్రజెంటేషన్ దట్ యూ కెన్ ప్రజెంట్ టు యువర్ బర్త్డే చైల్డ్ ఈజ్ నాట్ ఎనీథింగ్ ఎల్స్ బట్ జస్ట్ యువర్ ప్రజెన్స్. నీ యొక్క తోడు వారికి కావాలి, నీ సన్నిధి వారికి కావాలి, నువ్వు వారితో ఉండాలి, వారితో సమయాన్ని గడపాలి, వారికి నిజంగా నువ్వు తోడుగా ఉండి వారికి నేర్పించాలి. క్రీస్తునందు ప్రియులారా, చాలాసార్లు లోకంలో జరిగేది ఏంటంటే నిజంగా మంచిదానికే పోరన్నట్టుగా ఉంటారు. నా కుమారుని కోసమైనా కష్టపడుతున్నాం, నా కుమార్తె కోసమే కష్టపడతా ఉన్నా, నా కుమార్తె కోసమే, నా కుమారుని కోసమైనా కష్టపడతా ఉన్నా, రాత్రి మగళ్ళు. ఈయనైతే నిజంగా ఉదయం వెళ్తాడు, రాత్రి 11 గంటలకు వస్తాడు, ఇంటికి అర్థం కాదు. ఈమైతే నిజంగా ఉదయము ఏదో చేసుకొని స్కూల్కో ఎక్కడికో ఆఫీస్కి వెళ్తుంది, సాయంత్రం 6 గంటలకు వస్తుంది. క్రీస్తునందు ప్రియులారా, పిల్లలతోటి ఎవరుంటారు, ఎవరు నేర్పిస్తారు వాళ్ళకు? నువ్వు ఉంటే ఆయన ఉండటంలా, ఆయన ఉంటే నువ్వు ఉండటంలా, ఇద్దరు ఉండటంలా. యు ఆర్ టూ బిజీ విత్ యువర్ డ్యూటీస్, లివింగ్ యువర్ చిల్డ్రన్ అలోన్. వారిని ఒంటరిగా వదిలి వెళ్తున్నావు. వారిని ఒంటరిగా నువ్వు వదిలి వెళ్ళేటప్పుడు వారు నిజంగా నిరాశ చెందుతున్నారు, నిస్పృహ చెందుతున్నారు, చెడు ఆలోచనలు వస్తూ ఉంటున్నాయి, వేరే చేస్తూ ఉన్నారు, ఫోన్లు తీసుకున్నారు, ఫోన్లలో ఆడుతూ ఉంటున్నారు, టీవీలు ఓపెన్ చేస్తున్నారు, చూడగానే చూస్తూ ఉంటున్నారు. దట్స్ నీ ద్వారా రీతిగా జరుగుతూ ఉంది. అయితే నీ యొక్క సన్నిధి వారికి లేదు. ఎవరితో మాట్లాడారు వాళ్ళు? ఎవరు వారిని ప్రోత్సహిస్తారు? ఎవరు వారిని ధైర్యపరుస్తారు? ఎవరు వారిని ఆదరిస్తారు? ఎవరు వారిని మంచి ఆలోచనలకు చెప్తారు? ఆలోచన చేయండి. నువ్వు లేవు, మరి నీ భర్త లేడు, నువ్వు లేవు, నీ భార్య లేదు. క్రీస్తునందు ప్రియులారా, ఆలోచన చేయండి. అందుకనే వాక్యంలో మనం చూసినట్లయితే ఎఫెసీయులకు రాసిన పత్రిక 6వ అధ్యాయం 4వ వచనం, ద ఎపిస్టిల్ ఆఫ్ పాల్ టు ఎఫెసియన్స్ 6th chapter and 4th verse. తండ్రులారా, మీ పిల్లలకు కోపము రేపక ప్రభు యొక్క శిక్షలోను బోధలోను వారిని పెంచుడి. ప్రభు యొక్క శిక్షలోను బోధలోను వారిని పెంచుడంటే నువ్వు వారికి బోధించకుంటే బోధలో పెంచలేవు, వారితో మాట్లాడుకుంటే వారిని పెంచలేవు, వారికి చెప్పకుంటే వారిని పెంచలేవు, వారిని ప్రోత్సహించుకుంటే కాదు. క్రీస్తునందు ప్రియులారా, వారికి తండ్రులారంటే అర్థం ఏంటి? చాలాసార్లు వాక్యాలలో స్త్రీలకే చెప్పడం సరిపోయింది. పౌలు నిజంగా చాలా బాగా ఆలోచన చేశాడు. ఈజ్ ఎ వెరీ ఇంటెలిజెంట్ మ్యాన్ ఆఫ్ గాడ్, అని చాలా మేధావి అండి. ఎందుకు ఇక్కడ తల్లిలారా అనలే, తండ్రులారా అన్నాడంటే పద్దాక నిజంగా తండ్రులు ఏం చేస్తుంటారు? ఇది నాకు కాదులే, నా పిల్లల బాధ్యత నా భార్యదిలే, నా యొక్క కూతురు బాధ్యత నా భార్యదిలే, నా కుమారుని బాధ్యత నా భార్యదిలే, వారిని చూసుకుంటా ఉండాలి, కేవలం డబ్బు తెచ్చి ఆమెకి ఇస్తే చాలే అనుకుంటా ఉంటారు. నో, యువర్ మనీ ఈజ్ సెకండరీ, బట్ యువర్ ప్రెజెన్స్ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్ వన్. ఓకే,
ఫోర్మోస్ట్ ఇంపార్టెంట్ వన్. నీ ప్రజెన్స్ చాలా కావాలా. ఇద్దరు కలిసి నేర్పాలా, భార్యాభర్తలు కలిసి నేర్పాలా. మీరు నిజంగా యూ హ్యావ్ టు ఇన్వెస్ట్ యువర్ ప్రెషియస్ టైమ్ ఫర్ యువర్ చిల్డ్రన్. యూ షుడ్ సిట్ విత్ దెమ్, యూ షుడ్ టాక్ టు దెమ్, యూ షుడ్ ఎంకరేజ్ దెమ్. వారితో కూర్చాలా, వారితో మాట్లాడా, ప్రోత్సహించాలా, వారిని ఆదరించాలా, వారిని ధైర్యపరచాలా, అరితి చెప్పాలండి. అప్పుడే వారు నిజంగా బాగవుతారు. కుమారుడు అంటే కుమారుడు, కొంతమంది తండ్రులకు కుమారుడు ఏం చదువుతుండడో తెలియదు, తల్లులకు కుమారుడు ఎలాంటి స్టేటస్లో పాస్ అవుతుండడో తెలియదు, వాని మార్కులంతో తెలియదు, వాని స్కూల్లో ఏం జరుగుతుందో తెలియదు. వీరి పనులలో బిజీగా ఉంటారు, వీరి వ్యవహారాలలో వీళ్ళు బిజీగా ఉంటారు. అయితే వీరి యొక్క తోడును వారికి ఒదగించడంలా. నీ తోడు కావాలా. దే నీడ్ యువర్ ప్రజెన్స్ రాదర్ దెన్ యువర్ మటీరియల్ ప్రజెంటేషన్స్. ఓకే, సో ఆ రీతిగా అందుకనే చూడండి, ద్వితీయోపదేశ కాండంలో 6వ అధ్యాయంలో మనం ఆలోచనలో 6వ అధ్యాయం 7వ వచనం చూసినట్లయితే ఎంత చక్కగా ఉంది ప్రజెన్స్ గురించి. ద్వితీయోపదేశ కాండం 6వ అధ్యాయం 7వ వచనం. నీవు నీ కుమారులకు వాటిని అభ్యసింపజేసి, అది చాలా ప్రాముఖ్యం. నీ ఇంట కూర్చుంటున్నప్పుడును, త్రోవను నడుచున్నప్పుడును, పండుకొనున్నప్పుడును, లేచినప్పుడును వాటిని గురించి మాట్లాడవలెను. సూచనగా వాటిని నీ చేతికి కట్టుకునేవాళ్ళు. ఎంత ప్రాముఖ్యంగా చెప్పాడండి ఆ పిల్లలకు. నువ్వు నిజంగా నడుచున్నప్పుడు, నువ్వు కూర్చున్నప్పుడు, నువ్వు లేచినప్పుడు, నువ్వు పడుకున్నప్పుడు వారితో నువ్వు నిజంగా మాట్లాడుతూ ఉండాలి. దేవుని యొక్క వాక్యాన్ని అంటే అర్థమైంది. రిమోట్ కంట్రోలా, నువ్వు ఎక్కడో ఉండి ఆఫీస్లో ఉండి చేసే పని కాదు ఇది. నీ యొక్క స్కూల్లో ఉండి నువ్వు చేసే పని కాదు. నువ్వు నిజంగా ఏదో సంజ్ఞలతో చేసే పని కాదు ఇది. కానీ ఇది ఫిజికల్గా నువ్వు అటెండ్ అయ్యి నీ ప్రజెన్స్ ద్వారా చేసే పని. కృష్ణందు ప్రియ సహోదరుడా, కృష్ణందు ప్రియ దంపతులారా, ఇది జ్ఞాపకం ఉంచుకోనండి. ఒకసారి నిజంగా ఒక స్కూల్లో ఒక టీచర్ పనిచేస్తూ ఉంటున్నది. తర్వాత ఆమె యొక్క భర్త వేరే ఆఫీస్లో పనిచేస్తూ ఉంటున్నాడు, మేబీ ఇన్ ఏ బ్యాంక్ ఆర్ సమ్వేర్ ఎల్స్. ఓకే, సో ఆ రీతిగా పనిచేస్తూ ఉంటే ఒకరోజు ఆ యొక్క టీచర్ చెప్పింది, ఇదేనా మీరందరూ కూడా నేను ఒక సమయం ఇస్తుంటా, మీకు ఒక ఎస్సే రాయాలా, ఎస్సే రాయండి మీరు అని చెప్పింది. ఎస్సే రాయండి, దేని గురించైనా మీరు రాయండి అని చెప్పినట్టుగా మనం చూస్తున్నాం. మీరు ఒకవేళ ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ గురించి ఎస్సే రాయొచ్చు, ఏదైనా ప్రాణుల గురించి ఎస్సే రాయొచ్చు, దేని గురించైనా మీరు ఎస్సే రాయండి. అయితే ప్రజెంట్ వరల్డ్లో ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ ఎక్కువ ఉపయోగిస్తున్నారు కాబట్టి వీటిని చూజ్ చేసుకొని మీరు ఒక ఎస్సే రాయండి అని చెప్పింది. సో టీచర్ వారికి ఒక 45 minutes ఇచ్చింది. అందరు చక్కగా రాశారు. రాసిన తర్వాత టీచర్ యొక్క సమయం అయిపోయింది. అన్ని పేపర్స్ కలెక్ట్ చేసుకున్నది. తర్వాత స్కూల్ టైమింగ్ కూడా అయిపోయింటున్నది. ఇంటికి వెళ్ళింటున్నది. ఇంటికి వెళ్ళిన తర్వాత వారందరూ వారి యొక్క పనులను చేసుకొని ఇక భోజనం చేసిన తర్వాత టీచర్ నిజంగా ఆ పేపర్స్ని కరెక్షన్ చేస్తూ ఉంది. ఎస్సే రైటింగ్ పేపర్స్ని కరెక్షన్ చేస్తూ ఉంది. చేస్తుండగా ఒక పేపర్ని తీసుకున్నది. ఆ పేపర్ని తీసుకొని ఆమె కరెక్షన్ చేసేటప్పుడు ఆమె కంటి నిండా నీళ్ళు వస్తూ ఉన్నాయి. చాలా బాధపడుతూ ఉంది, ఏడుస్తూ ఉంది, బాధపడుతూ ఉంది, దుఃఖపడుతూ ఉంది. ఆమె ఎదుటనే ఆ యొక్క భర్త కూర్చొని ఉంటున్నాడు. ఆయన ఏదో సెల్ ఫోన్ పట్టుకొని ఆడుకుంటూ కూర్చున్నాడు. అనుకునే విధంగా ఆయన ఆమెకెళ్ళి చూశాడు. అయ్యో ఏడుస్తూ ఉంది, ఏంటి, ఏం జరిగింది? కళ్ళంబడి నీళ్ళు వస్తూ ఉన్నాయి, దుఃఖపడుతూ ఉంది, చాలా బాధగా ఏడుస్తూ ఉంది, అన్కంట్రోలబుల్గా ఏడుస్తూ ఉంది. ఏమైంటున్నది? వాట్ హ్యాపెన్? నీ పేపర్లో ఏముంటుంది? ఎవరు ఏం చేశారు? ఏం రాశారు? ఏం చదువుతున్నావు అన్నప్పుడు, అయ్యా ఇది నేను స్కూల్లో మా క్లాస్లో ఒక ఎస్సే రాయమని నేను చెప్పాను. చాలామంది పిల్లలు ఎస్సే రాశారు. నేను ఒక పేపర్ చదువుతున్నాను, అందుకనే నాకు ఈ యొక్క దుఃఖం కలుగుతూ ఉంది, బాధ కలుగుతూ ఉంది, నేను భరించలేకపోతున్నాను. వాట్ ఈస్ దట్ ఆల్ అబౌట్? అది ఏంటిది? ఎవరు రాశారు అంటే, దానికంటే ముందు ఏం రాశారు అంటే, నిజంగా ఒక అబ్బాయి రాశాడు, నా జీవితంలో
నేను ఈ రీతిగా ఒక కుమారునిగా పుట్టకుండా నేను ఒక సెల్ ఫోన్గా పుట్టింటే బాగుండేది. నేను ఎందుకని ఈ రీతిగా పుట్టాను? సెల్ ఫోన్గా పుట్టింటే బాగుండేది. సెల్ ఫోన్కు మంచి వాల్యూ ఉంది. సెల్ ఫోన్ ఎప్పుడు నిజంగా ఆ యొక్క తల్లిదండ్రులు పట్టుకొని ఉంటారు. తల్లి సెల్ ఫోన్ పట్టుకొని ఉంటుంది, తండ్రి సెల్ ఫోన్ పట్టుకుంటే సెల్ ఫోన్తో ఆడుతూనే ఉంటారు. ఈ సెల్ ఫోన్ లేకుండా మళ్ళీ ఒక మంచి ఫోన్ కొనుక్కుంటారు. సెల్ ఫోన్ సెల్ ఫోన్ సెల్ ఫోన్ అని రాశాడు. అయితే నిజంగా సెల్ ఫోన్కున్నంత మర్యాద నాకు లేదు. సెల్ ఫోన్కున్నంత కేర్ నాకు లేదు. సెల్ ఫోన్ పైన ఉన్నంత కంపాషన్ నాకు లేదు. నన్ను సెల్ ఫోన్ ఉపయోగించినంత నన్ను ఉపయోగించడంలా, సెల్ ఫోన్ చూసుకున్నంత నన్ను చూసుకోవటంలా, సెల్ ఫోన్ మెయింటైన్ చేసినంత నన్ను మెయింటైన్ చేయటంలా అని రాశాడు ఈ అబ్బాయి. అందుకే నాకు దుఃఖం వస్తుందని. హూ ఇస్ దాట్? ఎవరు అబ్బాయి? ఏంటి సంగతి? నీ పేరు చూస్తే ఆ యొక్క పేరు నిజంగా వారి ఇంటి పేరే. ఎవరయ్యా ఆ ఇంటి పేరుతో కల ఆ విద్యార్థి అంటే వారి కుమారుడే. కృష్ణందు ప్రియులారా, ఎందుకు అలా రాశాడంటే వారిద్దరు పని చేసేవాళ్ళు. ఉదయం వెళ్తే సాయంత్రం వచ్చేవాళ్ళు. ఆయన ఆ యొక్క ఆఫీస్ నుండి లేక బయట నుండి వచ్చేలోపు కుమారుడు పడుకొని ఉంటాడు. హార్డ్లీ హీ మీట్స్ హిస్ ఫాదర్ వన్స్ ఇన్ ఏ వైల్. ఎప్పుడో కలుస్తాడు, మాట్లాడతాడు, కానీ ఏమాత్రం పట్టించుకోరు. ఆ యొక్క తల్లి అలాగే ఉంది, తండ్రి ఎలాగ ఉంది. దాన్ని ఎవరితో మాట్లాడాలా, ఎవరిని అడగాల, ఎవరి ద్వారా ప్రోత్సహించబడాలా, ఎవరి ద్వారా ట్రైనింగ్ తీసుకోవాలా. అందుకనే ఏడుస్తున్నాడు అని చెప్పింది. కృష్ణందు ప్రియులారా, ఒకవేళ ఏదైనా నీ కుమార్తె అలా ఉందేమో ఆలోచన చేయి, గమనించు. ఒకవేళ నీకో కుమారుడు అలాగున్నాడేమో ఆలోచన చేయి, సరిచేసుకో. వారితో సమయాన్ని గడుపు, వారికి తోడుగా ఉండు, వారిని ప్రోత్సహించు, నేర్పించు. యువర్ presence is the most important gift than the material gift that you thought of giving. తర్వాత 5వ విషయాన్ని మనం చూచి మనం ముగించుకుందాం. 5వ విషయంలో మనము చూచినట్లయితే క్రీస్తునందు ప్రియులారా, ఆ యొక్క మనకు వారికి అవసరమైందంటే ప్రొటెక్షన్. చిల్డ్రన్ ఆర్ ద హెరిటేజ్ ఆఫ్ గాడ్ అని ఉంటున్నది. అంటే ఒక మాన్యుమెంట్ని, ఒక హెరిటేజ్ని ఎంత భద్రంగా చూసుకుంటారంటే ప్రతిసారి దాన్ని మెయింటైన్ చేస్తూ ఉంటారు. క్లీన్ చేయాలా, దాని పరిసరం క్లీన్ చేయాలా, దాని పైన క్లీన్ చేయాలా, దానికి అవసరమైన లైటింగ్ చేస్తూ ఉంటారు, అవసరమైన పెయింటింగ్ కొడుతూ ఉంటారు. ప్రజలు వచ్చినప్పుడు చూచి నిజంగా అభినందించాలా, అప్రిషియేట్ చేయాలన్నట్టుగా చూసుకుంటూ ఉంటారు. ఏమాత్రం ఏదైనా ఒక ధూళిబడినా తుడిచివేస్తూ ఉంటారు, ఏమాత్రం చెడు పడినా తుడిచివేస్తూ ఉంటారు. చాలాసార్లు ఏమైనా ఒక శత్రువు ఏమైనా దానిపైన బాంబులు వేస్తాడేమన్నట్టుగా ఫుల్ ప్రొటెక్షన్ ఉంటుంది. ఆలోచన చేయండి. లైక్ తాజ్ మహల్ తీసుకురండి, లైక్ కుతుబ్ మినార్ తీసుకురండి, లైక్ రెడ్ ఫోర్ట్ తీసుకురండి, గోల్ గుంబజ్ తీసుకురండి, కాపాడుతూ ఉంటారు వీటిలను. సో హెరిటేజ్ అంటే అది. ఆ రీతిగా క్రీస్తునందు ప్రియులారా, నీ బిడ్డలు హెరిటేజ్, వారిని భద్రంగా నువ్వు ఉంచుకోనాలా, అంబులో పొదిగా ఉంచుకోనాలా, భద్రంగా సురక్షితంగా ఉంచుకోనాలా. దే ఆర్ గోయింగ్ టు బి యూస్ఫుల్ వెజల్స్ ఫర్ ద గ్లోరీ ఆఫ్ గాడ్ త్రూ యువర్ ఫ్యామిలీ. ఆ రీతిగా మనం చూస్తాం. ఈ సమయంలో మన బిడ్డలను కూడా ఆ రీతిగా మొట్టమొదటి వారికి ఇవ్వాల్సిన శ్రేష్టమైన ప్రజెంటేషన్ గిఫ్ట్ ఏంటంటే ప్రార్థన. రెండవ వారికి మనము ఇవ్వదగిన మంచి ప్రజెంటేషన్ ఏమి అని ఆలోచన చేసినట్లయితే వారిని నిజంగా మనం దేవుని యొక్క సన్నిధానంలో ప్రతిష్ఠించాలి. ఓకే, మూడవ మంచి ప్రజెంటేషన్ ఏమిని మనము ఆలోచన చేసినట్లయితే వారిని మనం ప్రిపేర్ చేయాలి. వారిని దేవుని యొక్క భయభక్తులు, దేవుని ఇష్టముగా వారు జీవించడానికి మనం ప్రిపేర్ చేయాలి. నాలుగోగా మనం చూసాం, వారికి నీ యొక్క తోడు అవసరం, నీ యొక్క సన్నిధి అవసరం, నీ ప్రజెన్స్ అవసరం వారికి. అంటే వారితోనూ ఉండి వారితో మాట్లాడాలా, వారిని సంతోషపెట్టాలా, ఎంకరేజ్ చేయాలా, ప్రోత్సాహపరచాలా, ధైర్యపరచాలా, వారికి ఇంకా అభివృద్ధి చేయాలా. తర్వాత 5ది వారు మన యొక్క హెరిటేజ్ స్వాస్థ్యం కనుక వారిని కాపాడుకోనాలా. కాపాడాలంటే తిరిగి వారిని మనం నిజంగా ఎలాగున్నారో అని చూడాలా, ప్రార్థన చేస్తుండాలా, వాక్యాలు నేర్పిస్తూ ఉండాలా, తర్వాత వారికి అవసరమైన వాటిని ఒదగిస్తూ ఉండాలా. ఆధ్యాత్మిక జీవితంలో
ఆ రీతి చేసినట్లయితే తప్పకుండా వారు ముందు దినాలలో దేవుని మహిమపరచడం కోసమే మంచి పాత్రలుగా ఉపయోగపడతారు. ఆ రీతిగా మన బిడ్డలను ఆ రీతిగా చూచుకుని దేవుని గర్వపరచడానికి పరిశుద్ధాత్మ దేవుడు మనకు సహాయం చేయనుగాక. నేను మీకోసమే చిన్న ప్రార్థన చేసి ముగిస్తా. కృష్ణుని ప్రియులారా, మీరందరూ నిజంగా యూట్యూబ్ ఛానల్ ద్వారా నా వాక్యాలను వింటా ఉన్నారు. మీ అందరికీ నా యొక్క వందనాలు. మీ యొక్క ప్రార్థన ప్రోత్సాహం నాకు చాలా అవసరం. దయతో నా కోసమై ఈ చిన్న పరిచర్య కోసమై ప్రార్థన చేయండి. తర్వాత మీరు యూట్యూబ్ ఛానల్ను మీరు లైక్ చేయండి, షేర్ చేయండి. మీరు సబ్స్క్రైబింగ్గా చేయకున్నట్లయితే సబ్స్క్రైబ్ దయతో చేయండి. సబ్స్క్రైబ్ చేసేదానికి పైసలు కాదండి, ఫ్రీగా. అది నాకు ఎంకరేజ్మెంట్గా ఉంటుంది, మీకు ఉపయోగపడుతుంది. ఇంకా మీకు తెలిసిన ఫ్రెండ్స్ని, రిలేటివ్స్ని ఎంకరేజ్ చేయండి. అంటే వాళ్ళు సబ్స్క్రైబ్ చేస్తే నా యొక్క మెసేజ్ వాళ్ళకు తప్పకుండా వెళ్తవి. అప్పుడు వాళ్ళు విని దేవుని యందు అభివృద్ధి చెంది దేవుని యొక్క బిడ్డలుగా దేవుని కనపరుస్తారు. అలాగూ మనం ఒకరినొకరిని ప్రోత్సహించుకుంటూ దేవుని మహిమ కోసమై మనము జీవించాలి. దేవుని యొక్క చిత్తం అయితే నేను నిజంగా ఫేస్బుక్లో ఉదయాన్నే ఎఫ్రతా డివోషన్ అనే ఆ యొక్క ఫెలోషిప్ విత్ క్రైస్ట్ అనేది ఒక హాఫ్ అన్ అవర్ అంటే 6 to 6:30 చేయాలని ఆలోచన ఉంది. ప్రార్థన చేస్తున్నాను. లేకపోతే మీరు కూడా ప్రార్థన చేయండి. ఆ రీతిగా మనం దేవునిలో ఎక్కువగా సమయాన్ని గడిపి దేవుని మహిమ కోసమే జీవితం. చిన్నగా ప్రార్థన చేద్దాం, మనం ముగించుకుందాం. ప్రేమగల ప్రభువా, కృపగల నాన్న, మీ నామమునకే స్తోత్రాలు. ఇంతవరకు నడిపించారు తండ్రి. నాన్న వాక్యాన్ని వినిపించారు. మా బిడ్డలకు మేము ఇవ్వగల శ్రేష్టమైన బహుమతులు ఏంటివో చూపించారు. ఈ యొక్క విన్న ప్రతి ఒక్క తండ్రి ప్రియులు తల్లిదండ్రులు మర్చిపోకుండా హృదయంలో భద్రపరుచుకొని వారి యొక్క శుభ కార్యాలలో తండ్రి ఈ వీటిని బహుమతిగా వారికి ఇచ్చి వారిని అభివృద్ధి చేసి నేను కనపరిచే కృపాసారం దాయించండి. ఈ వాక్యాన్ని విన్నవారిలో ఎవరికి ఏ కొరత ఉందో, ఎవరికి ఏ అనారోగ్యం ఉందో, అసమాధానం ఉందో, యేసుక్రీస్తు పరిశుద్ధనంలో ఇప్పుడే వారిని విడుదల చేయండి. ముట్టండి. సంపూర్ణ స్వస్థతను, ఆరోగ్యమును, బలమును, శక్తిని తెచ్చేయండి. ఎవరు ఎలాగుతండి ఇంకా సమస్యలతో, ఆర్థిక అవసరతతో బాధపడుతున్నారు, యేసు నామములో ప్రభు వారికి అవసరమైన ఆర్థికాన్ని ఇప్పుడే ఒదిగించండి తండ్రి. సహాయం చేయండి. మీలో వర్ధిల్ల చేయండి. మీ ఓపిక, సహనం, శక్తి, సామర్థ్యం మా ప్రియులకు దయచేయాలంటూ ఈ ప్రార్థన ప్రతులను దయచేశారు నమ్ముతూ యేసుక్రీస్తు పరిశుద్ధ నామములో స్తుతించి అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్.